Shijagongo Mi'am Mi'am Layam Yazwa Lunab Yama Tadewa Jemma Chanda Jawazi Piyan Gimyao Jawazi Yoga Gishin Jawazi Idam Vipomya Oh.
ကျေပဲလေးဒီလေးလေးကနေညာဘက်အဆင်းကဖြေလိုက်တရားဆိုရှိတာကြိတ်လာတို့လာကြိတ်ရှိတာပဲဆရာညာပြောတဲ့အတိုင်းဖြစ်နေဟာပြန်လို့ရတယ်ဘယ်ဘက်အဆင်းကပဲရှိတာကြိတ်လာတို့လာကြိတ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 ်ဘယ်ဘက်အဆင်းကပဲရှိတ
เตียนซูยินดูมาเรยินโยซูเลชูมาเรเมยซูเลอปุมาเรโหระไกจูระกามิยะตะยอมโนดิกะนี้ญาอาลองกะโรเจตุระกองญามิตาซูญาโกเซเจเพียงเพียงเนี่ยเมตตาชิทาโลดิกะนี้ญาดิกะโรบาเตยะเนี่ยเจซูปุมะเลซอเตยะเนี่ยเมเลชิอุซอมะจายะอ๋อลูชิยะจูณะอองนี่เตียนะเมละบาเตยะลูชิยะจูณะอองนี่ ဒီတရားဒေသနာတော်ကိုမဟုတ်ကြသည်မိမာတရားပိုင်ရှင်ဖြစ်တော်မူသည်အစိမ့်တရားသုံးတော်ကတောတာသဘင်ယူရသွားပြန်တဲ့အလိုပြန်တရားတန်ခါယရနာသုံးပါးမိမာဆရာသမားတို့ကိုအာယုံယူ၍ရှေဖို့ပူဇော်ကြရအောင်အလောင်းလောကလေးများကိုယ်စီချေလို့ကြည်ကြည်တန်တန်ညံ့ညံ့ရောက်တာလိုက်လို့ပူဇော်ကြပါရှိတာဖုံဖုံကတိုင်ပေးမယ်ဆိုလိုက် ဗုဒ္ဓဂုံတော်ဗုဒ္ဓဂုံတော်မင်္ဂလာမြို့ဥသောပါဤဖရာဗုဒ္ဓဂုံတော်ဤဖရာဟောဆိုပေဗုဒ္ဓဂုံတော်မင်္ဂလာမြို့ဥသောပါဤဖရာဗုဒ္ဓဂုံတော်မင်္ဂလာမြို့ဥသောပါဤဖရာ ဒီရာပုံပြန်ပြောင်းထိုင်ချမ်းသာတဲ့ပုံစံမျိုးနဲ့တရားမှအာယုကြီးညိုပူဇော်ကြရအောင်အချိန်ကလေးစင်နိုင်မတင်းအောင်ရှိသွားရည်နော်စံပြတော်မှတလင်းပဲဟုတ်လားအဲ့တော့
เสนาอีจอมีสรุปสรุปในไอ้ทุโลเนี่ยไม่ได้หรอกจริงๆอ่ะหุล่ะเออผมเอาอารมณ์ต้องมาเลยเอาจักตัวเลยหุล่ะตลอดเลยเวอารมณ์เนี่ยน่ะปริตัตปองตรอกองเนี่ยเลี้ยงน้ํามันเนี่ยหลอกตัวเฉยไปไหนเนี่ยหุล่ะเป็นไปได้ครับเนี่ยมันก็ได้ครับหุล่ะเออลูกพี่อยากจุไม่เอาดิเตียนเนี่ยไม่มีเนาะ เตียโซโลเตียเนี่ยไม่มีหรอกตั้งไม่อยากรู้เลยเตียก็เตียไม่ได้อยู่เตียซะอู้หุล่ะเออเราไม่ได้เตียมาโอเคมาอารมณ์ธรรมมามีตาซุยีบมนมาญาณโกเมจินาเตียบาจอกนาจาล่ะเลยนี่แหละโอ้นอกก็มีตาซุยาเจอบ่เตียบาจอกนา ကိုယ်တော့နေရှိလာဟဲ့ဟုတ်တယ်ရှိတာဟုတ်တော့မဟုတ်ဘူးအားလုံးကဘလို့နာနာပေါ့ဟုတ်လားအဲ့တော့တရားပါကြောင်းနာရတယ်ဆိုတော့ဘာပြောဘာရတယ်လို့ဘောကလည်းတည်ကြည့်ပဲဒီမှာကိုတန်းလို့ကျင်တော့ကဲခဏလေးနေဘုံလေးနဲ့မြမကြီးပြင်နေဗံပို့ပေးမယ်ပြန်လိုက်မလားတဲ့သုံးတော့လေးမှလို့ကျင်တယ်ဟုတ်လားလေးကကိုကျင်တော့လည်းနေတယ်ဟုတ်ကော เออชื่อตัวของพี่เนี่ยก็เตียนนายาจีนเนี่ยอยู่ไอ้เจ้าหาเตียอติโตบ่บาโตเตียอติโตครับเนี่ยเดี๋ยวเตียนนายาเนี่ยอยู่ไอ้เจ้าก็ปริตัยบาโตบ่เตียอติโตครับเตียนนาเนี่ยปกโกเนี่ยปริตัยนิลงตาเนี่ยมาใส่เนี่ยมามโนเนี่ยมาเตียอติวิโตฤเตียอติရှိပြီးတော့เตียอติโตปွားနေတဲ့ปกโกเนี่ยก็ปริตัยนัมเบอร์เนี่ยมาเนี่ย อติเตยရှိတယ်နမတိတရားနာခြင်းကြောင့်ပါတို့တရားအတိတို့တယ်နမနဲ့ပါရအတိတရားရမမိတယ်နော်နမတိတရားနာတဲ့အတွက်ကြောင့်ပြည့်တဲ့ဤပါရီတို့တယ်တရားအတိတွေတို့တယ်တရားအတိတွေတို့တယ်ပုဂ္ဂိုလ်ရဲ့နမနဲ့ပါရအတိတရားတို့တယ်ရတယ်ဟုတ်လား อติเตยရှိတဲ့ပုဂ္ဂိုလ်ဟာပြည့်တဲ့လောကမှာနေတဲ့ထိုင်တဲ့ပြောအติเตยရှိတဲ့ပုဂ္ဂိုလ်ဟာလောကမှာမသားတရားနေတခါလဲပြီးပါမှာတော့မမိကြဘူးနာကတရားနာညံကကုခန္ဓာကိုယ်ဆိုင်ပြန်ပြောနာကတရားနာညံကကုခန္ဓာကိုယ်ဆိုင်ဥက္ကနာကိုယ်ဆိုင်ဆိုတာကစာလို့ပြောတာအားလုံးနားလည်အောင်ပြောမယ်နာကတရားနာပြီးတော့ကိုယ်အติညံကကိုယ်ဘဝကိုပြန်ကြည့် นาฬิกาเตียนนาပြီးတော့ကိုယ်အသိဉာဏ်ကကိုယ်ဘဝကိုပြန်ကြည့်အတ္တိတရားနာရင်လည်းငါသည်ဘယ်အမျိုးသားတည်းမှာပါနေတဲ့ပုံကိုယ်တွေလဲဟုတ်လားဘုသူ့ကိုဘုသူကြည့်ဘုသူ့ကိုပြောဘုသူတွေးဘုသူ့ကိုပြောဘုသူ့ဘဝဘုသူပြန်ကြည့်ရဘုသူ့ကိုပြောဘုသူအကြောင်းဘုသူပြောမယ်ဘုသူပြောဘုသူဒီနေ့အားလုံးဒုမိသားစုဘုံဘုံပါဝင်အားလုံးဟာမနဲ့မုန်းလေးလို့မုန်းချုပ်တဲ့အဖြစ် သူများကြောင့်ပြောတာနဲ့ကိုကြောင့်ပြောတာဗျာညာသူများကြီးအတိတ်ထုတ်တာလားဟုတ်လားဒီဘက်လိုင်းကအဖွဲကဖေးအကြောင်းပြောကိုဘက်လိုင်းအဖွဲအကြောင်းပြောညီမကြီးကလူကထိုင်ရောက်တဲ့အကြောင်းပြောထိုင်ရောက်တဲ့လူတွေကညီမကြီးရဲ့လူတွေရဲ့အကြောင်းပြောဦးလားပြောပါဗျာအဲ့တော့တို့နေသေးချာပြန်စင်းစားတင်းနာတွေမတင်းနာတွေခဏခဏရောတာတွေမရောတာတွေခဏခါလိုက်တော့ငါတနေ့တနေ့20-40နာရီမှာနာယူပေါင်းမလောက်က ตุ๊ญญาจองเปียวหนีตะเลยสุดาตุ๊ญญาโกไล่จี้มาล่ะโกก็จี้มาล่ะโกก็ไม่ได้ครับเออตุ๊ญญาบวชตุ๊ญญามาลุ๊ดเดมะลุ๊ไล่จี้มาล่ะโกบาลุ๊ดเดมะลุ๊จี้มาล่ะโกก็ไม่ได้ครับโซไลโกก้าวมะก้าวโกก้าวมะก้าวโกอะเจียวโกอะเจียวโกก้าวเนดาติบาอีโกก้าวเนดาติบาอีโกก้าวมะก้าวโกก้าวมะก้าวโกอะเจียวโกอะเจียวโกก้าวเนดาติบาอี ดีบ่ดีบ่ดีบ่อตันเนี่ยก็ไม่รู้ตัวเลยทําไมไม่ทราบเลยเออเนเนลิแท้พี่แล้วโหบ้องเสียอยู่เว้ยบ่รู้นี่ตื่นไล่ไม่อยากล่ะไม่ได้ครับโหไล่โกก้าวมะก้าวโกก้าวมะก้าวโกเอยาโกก้าวเมลาติบาอีโมยเนี่ยเตียนโหได้เว้ยโหเนี่ยบาเจ๋เลยเตียนเลยเตียนเลยตรุติเลยตรุติเลยอยู่จีนี่จ้าบาเจ๋รู้เฉยมั้ยนี่ตรุติเนี่ยจีนแล้วบาวา
เออมันเป็นบริยาจีนเลยเจซอบงงกะอกานาตีดาเจมาไฉ่แต่ตะยูมาด้วยเนี่ยอตันเยอะล่ะเนี่ยอกานาตีดาบามาไฉ่ดาเออบาเจียมาเออตันแท้ภิยออตันแท้ภิยออตันเจมาไฉ่ดาดิบะสะดิบะสะเปบะสะเลยบะสะบุยบะสะจี้มาเปียวเลยกูบะสะกูเปียวเลยดิบะสะบาเลยเปบะสะเลย อะไรบะซะอะไรบะซะมะก้องหน่าดิโยยเจตะลุกก้องแต่เนี่ยมาบ่ต้องต้วยหายล่ะเลยหลุนเนี่ยจุมันน่ะกูเนาะเอาล่ะกูเนี่ยจองเนี่ยเปียวมาเลยให้กองมายียีหมู่งาเปียวเอาเลยเนาะรู้มาတော့ช่องมาเปียวเลยให้กองมายียีหมู่งาเปียวเอาเลยเนาะไลน์ลงตะเสร็จอย่างลงดูจี้ไล่เปียวล่ะดิบะซะดิบะซะแม่ๆทําไมอ่ะเราฉิตัวไปเลยเอาล่ะเออ ပရိသေဥဉ္ဇမဝေဘမုံတို့ပါဝင်အာလောကုသိုလ်စင်နေဟာဒီပါဇက်နဲ့ကိုအကြောင်းကိုပြောတာနေပြီတော့သူများအကြောင်းကြီးပြောလာမပြောဘူးလားပြောပါဘုရားအာဂုတော်ရင်ဖြစ်စီမေမကောင်းနေအကြောင်းတရားတွေသူများအကြောင်းကြီးပြောကြပြီဟိဆိုကြပြီဟိဆိုတော့ဟောဒီပါဇက်ကြီးကအသံတွေကကြဲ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 နဲ့ဘုရားသာတရားသာသံဃာသာကုသိုလ်ရသိမေတရားသာကားပြီပြောကြပြီဆိုတော့ เจราลัตตุราลาอะยังลุเปลี่ยนสู่ว่าโกก้าวมะก้าวโกก้าวมะก้าวโกอัจจาโกอัจจาโกก้าวเนราติบายีโกก้าวเนราติบายีโสไลบาโกก้าวมะก้าวโกอัจจาโกก้าวเนราติบายีโกก้าวมะก้าวโกอัจจาโกก้าวเนราติบายีเอ ပြိတ္တိလောကမှာလူတွေများစွာရှိတဲ့သူတို့ငါငါတတ္တဝါတွေသူတော်ကောင်းတာမကောင်းတာကိုခဏဘေးဖယ်လို့ဒါစိတ်မဝင်စားမနေနဲ့ကိုကောင်းတယ်မကောင်းဘူးဆိုတာပြိတ္တိကိုတော်ကမသိပေမဲ့ကိုယ်ကိုယ်တိုင်းသိလာမသိဘူးလားသိပါရဲ့ဗျာနေတိုင်းဘုရားရှိခိုးလားရှိခိုးပါဗျာဘုံကြီးကိုလိန်လို့ရရင်ရမယ်ကိုယ့်ရဲ့ကိုယ်စောင့်တတ်ကိုယ်တော်ပြိတ္တိလိန်လို့ရပါဗျာနေတိုင်းသရဏဂုံသုံးပါးတည်ရဲ့လား เตียนป่วยมาแล้วหลุชื่อตุชื่อหมดโกงหลิงเย่ปีรอดีมาแล้วพระญาณโหลပြောไล่ไปแม้สิทธิ์แท้ก็อมลีดินงาတော့พ่อนี่เลยไล่ไปโกงมากองผู้อาจารย์ผู้กองเด้งน่ะติหลังไม่ดีล่ะเอ้ยดิธรรมะซาบาอ้องจ้ะอ๋อต่อไปย่าชุบซาล่ะแล้วอํานาจตัวเองก็บ่ซาล่ะไล่ก็กุ้ยๆเนี่ยซานะอ้านน่ะเลยแล้วเราก็ขอให้เรางาถ้าซวยเลยสิไอ้ชินก็อไลจันทร์ซุไม่ดีถ้าไม่พอတော့ เออไอ้ชินก็ซ้าปี้ๆโลกกันเพียนตัวเลยไอ้ชินโหดาเล่นลุยะเลยปู่โกเล่นลุยะไม่ได้ครับพระเจ้าก็ปู่ก้องเงินมะก้องเงินโหตะนี่ดิฉิงก็ปู่โกซั้นสิบโหลูล้างลุล่ะรู้ป่ะครับพญาชูณ่อองพญาชูณ่อองพญาชูณ่อองครับท่านสุยินชินเนี่ยตะบี้รอโลกลุญญะชูมะนัดกูล่ะโลเมจินเย่เลยเมจักมาบ่ลุเวลุญญะชูบ่าจ้องมะนัดยามมาเลย ทีนี้แล้วทีนี้จ้ามาบ่เออเมษตาเมียก็รู้สู่ราบลุปกโกรู้รู้พอตะเลยกุตละกุตละเตมิมนติสานาติติมนุโตกุตละกุตละเตมิมนติสานาติติมนุโตเมกะเวจิตตันติจิตตมิโรอิมาตะเมยอติหอยลงกันจิเรมาลุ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 โหนิจะตัตตวะวิญญาณก็อาศิเร เอตังเมลุบวายอกนี่เปิ่มลุสินสิมะห่มเดลุชี้หยาจูมะเนเดปกโกฤกะหมองยาสวาดังโซยิงบะโลปกโกฤกะลุชี้หยาจูนัดตะเลโซรลุอะสิปิตะเลโซรกุตะลากุตะลีธรรมีกุตุเตยังอะกงโกเตยังฤโกมะนะติสานาติติโกไบอะติโกไบญานเนติเดปกโกมะอะตาละเย มนุษย์โลอสิผิดโดดเยโลบังกวาโหชาวบาตะเกเบญชินบรมญาณอาวะติตังสวามะตวยขอปะดอมูเกบาปิตะดีสาธุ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 
ပြည့်တယ်ပုဂ္ဂိုလ်ပြည့်ဖို့လိုလားမလိုဘူးလားလိုပါတယ်ဗျာဆိုတော့လူအစဉ်ဖြစ်တဲ့ပုဂ္ဂိုလ်ကလူပြာကျွတ်နဲ့တဲ့ပုဂ္ဂိုလ်ကကုသလာကုသလေဓမ္မမနတိဇာနာတိတိမနုဿောဟဲ့
Bapa, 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 b
ตังเงินจีนจองเนี่ยเลยอากุโตครับไม่บาลุได้ตอกลาล่ะเลยตังเงินจีนเนี่ยกุโลไม่ตื้อตัวไล่ชาหุล่ะครับทําไมหุบ่ได้หุล่ะเออเรนได้ตังเงินจีนจองเนี่ยเลยเวอากุโตครับเออตุ๊กเจอเราไม่ลงเนี่ยลูกเจอลูกอย่างมาผิดมาดีเนี่ยเดียว ဟုတ်လားဒါကြောင့်မလို့ပြည်သူရှင်ပြီးတော့မှတ်လိုက်တော့အာဟုသောမယံပြည်သူဘေသောအခါမှဝေနီယယောက်ယောက်ဘာအကြောင်းနဲ့မှမလုပ်ပါနဲ့နောက်လည်းကုသလသုဘသမ္မာဏမြတ်စွာဘုရားကခြေသားခြေသမီးတို့တဲ့ကုသိုလ်တရားဆိုရင်တော့ဝေနီယယောက်ယောက်မယံရအောင်ပြုဒါလေဝေနီယယောက်ယောက်မယံရအောင်ပြုတိုင်းတော်မှာစီဝါရှာ အမိအတွက်အဖေအတွက်မိသားစုအတွက်ဝိုင်းရှာလို့ဘုရားဝေဆင်းမျိုးဝေဥပါဒဏ်ကောတာနာကိုတိုင်းပြီးတော့အပတရားကိုပဲပြရတော့လဲပဲဖယံမမေးတဲ့သူတဲ့တရားမမေးတဲ့သူအကျန်တဲ့ခေတ္တကြီးညာတာတရားဝေပြအောင်တို့တွေဆောင်ရွက်ရတာတန်ဖို့ရှိလာမရှိဘူးလားရှိပါရဲ့ဗျာပီတိနော်တန်ဖို့တိမတန်ဖို့ရှိပြောပါလေတန်ဖို့ရှိပါတန်ဖို့ရှိပါရဲ့ဗျာတန်ဖို့မတိရင်ပြည်သိရင်ဘယ်လောက်ပဲ တန်ဖို့မသိရင်ပြည်သိရင်ဘယ်လောက်ပဲတန်ဖို့ရှိတယ်ပြောပြောအဲ့ဒီတန်ဖို့မသိတဲ့သူတွေအထွတ်သားတော့တန်ဖို့ရှိမှာမလားရှိပါဘူးဗျာရွှေရဲ့တန်ဖို့ကမသိတဲ့တိရစ္ဆာန်တကောင်ရဲ့လေဘေးကိုရွှေဆွဲကြိုကြီးသွားဆွဲပြလိုက်မယ်ဆိုရင်အဲ့ဒီတိရစ္ဆာန်တကောင်ကရွှေရဲ့တန်ဖို့မသိတဲ့အခါကျတော့အဲ့ဒီရွှေဆွဲကြိုပြည်သိရင်တယောက်မှလည်းမကြောက်ဘူး ပြန်มาလည်းမကြောက်ဘူးတွေ့တဲ့နေရာအိမ်မယ်တွေ့တဲ့နေရာစားမယ်တွေ့သလိုကျုံးသလိုနေမလားမနေဘူးလားနေပါရဲ့ဗျာဘာလို့သိလို့လားမသိလို့လားသိလို့ပါဗျာအကယ်၍ရွှေဆွဲကျိုးတကြသာဆွဲကျိုးတွေအားလုံးနေဒီကမ္မတို့ရဲ့လေဘင်းကိုကျင့်နေကြတယ်ဝင်ဇာတော်ကဟောဒီတရားဝယ်ပြီးတာနဲ့တကယ်လေရော့တကုံးရော့တကုံးနဲ့ပြီးမယ်ဆိုရင်မပြောဘူးလားပြောပါရဲ့ဗျာကိုယ်တော်မရှိပါဘူးဗျာဟုတ်လား အဲ့ဒါလိုလေဝေကိုမြန်ရှုတဲ့ကြတဲ့ဆွဲယုံကြီးတဲ့အရမတို့ရဲ့လေဝေကိုဆွဲပေးထားမယ်ဆိုရင်ရှုရတံကိုသိလားမသိလားသိပါရဲ့ဗျာဆွဲယုံလေးသွားလေရင်ပဲကြီးတပိပိနဲ့ဆွဲကြည့်တိုင်းပြောက်ညာဘက်အဆောင်ပြန်လေးပဲသူ့ရင်ပဲကြီးပါတယ်တပိပိနဲ့ဘာပြောက်မှာကြောက်လဲဆွဲယုံပါဗျာဘန်စကားတို့စီမထိုလ်လို့ခေါ်တဲ့ဟိုမှာယထာသွားသည်လေသူ့ရင်ပဲကြီးတပိပိနဲ့ဘာပြောက်မှာကြောက်လဲဆွ
nyan nan ne naw ma yee taw mae titta ayin phwin chi da lo chi thai pyaw ba pyaw ma chaw lo sai lo mae nei ba chaw pyaw ma chaw da le di che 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 le pyaw chan san ma ba lo pyaw ma chaw da le dan mo ti de a khan ja ro pyaw ma chaw de de pyaw ma su yin ne a twae chaw saung shao de pyaw ma le dan mo ti ma ba phit de ဆောက်ရှောက်တာနော်ဘာသာသာသနာရဲ့တန်ဖိုးကိုတိမဘာသာသာသနာရဲ့တန်ဖိုးကိုဘာလို့တာဒီနေ့ဆရာမွေးကျင်းပါတယ်တရားနာတယ်တရဏဂုံသုံးပါဘုန်းကြီးတရားတန်ခါမြင်တာနဲ့ဘုန်းကြီးဥဒ္ဒင်ရှင်ရဲ့စိတ်ကြီးတစ်ပေါက်ပေါက်ဖြစ်နေတာဟာတန်ဖိုးသိလို့လားမသိလို့လားအဲဒီလိုဒီဘွေးကြီးဒီတန်ခါလေးပြင့်လို့ဒီဘွေးကြီးလောကတာဘာအကျိုးမှမရှိပါဘူးလို့စိတ်ထဲမှာမှတ်ထားရင်အပြင်မှန်းကဘယ်လိ
ဒီလိုပဲဆောက်ရှောက်နေတယ်မရရအောင်ကျူးစားကြတယ်ဘောပေါက်တယ်နော်ဒါကြောင့်လို့ရှင်ရေဒါကိုရှိတယ်ဆိုတာတန်ကိုသိမှတန်ကိုသိမှတန်ကိုရှိတယ်တန်ကိုသိတယ်ပုဂ္ဂိုလ်ကဒါလည်းရင်အဲ့ဒီတန်ကိုကိုပြောင်းမှကြောင်းတယ်ပြတ်မှဆိုးတဲ့အတွက်ကြောင့်ဘာလို့လဲဆောက်ရှောက်တယ်ကိုယ်တိုင်ကဘာသာမရဟိရှင်သာရှင်သမီးတို့ ဘုရားရဲ့ဒေသူတရားရဲ့ဒေသူသံဃာရဲ့ဒေသူမိဘရဲ့ဒေသူဆရာရဲ့ဒေသူဘုရားတရားသံဃာယတနာသုံးပါးမိဘဆရာသမားတို့ရဲ့တံခိုးကိုတိအောင်ကြိုးစားတဲ့တံခိုးကိုတိအောင်ကြိုးစားလို့တံခိုးတိတဲ့ပုဂ္ဂိုလ်တွေကရောက်ရအယက်ယတနာသုံးပါးနဲ့၅ပါးစောရီယတနာသုံးပါးနဲ့အနန္တောအနန္တ၅ပါးတို့ရဲ့ ကုန်လေးကိုစောက်ရှောက်တယ်ထိမ့်သိမ့်တယ်တို့ယတနာသုံးပါးရဲ့ဂျေဇူးတိလားမသိလား
Mi pa do ye Jesus go. Ti pa do ye. Ti ke ti ye la. Ti pa do ye. Tu di ga ni lu bwa Jesus la, mi pa Jesus la. Ti pa do ye. Ti ye Jesus le. ဒီကနေ့တရားမြေပေါ်လာရမယ်တရားဆိုတာဤတဲ့တရားဆိုတာဘဝကိုငြိမ့်သေးတယ်ဒီဘဝမှာလည်းချမ်းသာသေးတယ်ဘဝတန်ခါကိုလည်းပဲဤပြန်ဆိုတဲ့တရားအယတာကိုသိတာကပြိသေဖယားဂျေဇူးလာမိဘဂျေဇူးလာဖယားဂျေဇူးပါဗျာဘုမောလားဘုရားတန်ခါဒီဘလောက်ပဲဟောပါစေတဲ့တို့အဘိတို့အမိတန်ငယ်စေတောင်းပြန်ခလေးဘဝတို့က ဒုရဝေဘုံကြီးကြောင်းကြံဖရာကြောင်းကြံဖရာကိုခေါ်မှာသွားမင်းနဲ့ဥရောပူရောသာဓုသာဓုလို့ပြိသေရေတေမပိပေကိုဆိုရင်ဒုရဝေဖရာကျေးဇူးသိပါမလားသိပါဗျာဖရာကျေးဇူးသိပါဗျာတန်ခါကျေးဇူးသိပါဗျာဒါဆိုရင်ဘုရားတရားတန်ခါရတနာသုံးပါးရဲ့ကျေးဇူးကိုအခုလို့သိပြီးတော့ရိုသေးကိုင်းဆိုင်လိုက်စားနေတာတခြားကျေးဇူးလားမိဘကျေးဇူးလားမိဘကျေးဇူးပါဗျာဆိုလိုက်ဂျွေးမွေးမပြေ ကောင်းရစီမံဝိသံသိုက်စေဝိသံသိုက်စေမြေမြဝေရွေမြေမြဝေသံလေးမျိုးຫນွယ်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 
ไอ้หน้าปังกาลีอ้อมไปแล้วปังกาลีอ้อมไปแล้วแล้วพี่รู้ไอ้หน้ามาพ้องนี่มาทานเลยพ้องนี่ปังกาลีไปพ้องนี่มาทานเลยเมษัสเสียเอาบัวเสียตั้วลงเนาะพ่อบอกเมษัสเสียเอเสียก็เสียบ้าเอ้อล่ะประเทศไทยเนี่ยเสร็จมาจองอุโลทาขึ้นน่ะดีล่ะโยไล่เลยนิมัตตะลุบาพี่รู้เลยเหรอตัวเราสะเทือนชวนน่ะ ผ่ามาตัดลุอ้าโพซูโกยเกเทยอกตัวลงเนี่ยล่ะสลายกาวดุดุดุโซเมจุยมวยแมเปียนสามยัสสีมามวยคันไทเซนูยาเวยเวซาเลยโยเวโอลาเวจิมเวตาโดตะมีโดดา พวาลันะลงบะพงลันะเนวังกะโดกะสีนิเนลุเปียงจุยอะตะโกเยปี้รอมาม่วยเกเรตวยะอะเมอะเมพวาลันะลงบะพงลันะเนลุเปียงจุยรงาตะงาตะเมยีงาโดตะเวลุเลรอยาโรไกลโหเรมาจันเตเนอะลุเปมะลุงยาอองงาโดตะเวยีญาเมมะตันเทเปเมงาตานีจีละเยปัญญาตะจีจีอองงาทมิญีจีไรปัญญาตะจีเพียเมสโซเรอยู่เยเจเนบวรวิสะเนโลอัตตกรังเปยเยเรโดอภีโดอเมรุเยกงจีซุรุยโกปะไทยยีกงมอนมะโดเยมีตาซุรุเยมีบะฤติตวายินดอมะมะมีบะเนบาฤติตวายินดอมะมีบะเนมีบะฤติมีบะเนเตโชเตโชปกโกเรมีบะนะมาตะจีปัญญาชีชีจะอ้อมเม တချို့တချို့သောပုဂ္ဂိုလ်တွေကလူဘဝလူဘဝလူဘဝအဖေတို့အမေတို့မရှိဘဝတတော်ကွယ်လွန်သွားကြတဲ့ပုဂ္ဂိုလ်တွေလည်းရှိကောင်းရှိနေအမေတို့အမေတို့တရှိထင်ရှားလူတော်ကလူဘဝရှိနေကြအောင်မေဆိုရင်ညာရင်ဘုရားမရှိခိုးရင်ဒီပါအဖေနဲ့အမေရှိခိုးပြီးမှအိပ်ပါဟုတ်လားသစ္စာဘုရားကပြောတယ်ဟေ့ရှင်သာရှင်သမီးတို့ငါဘုရားနောက်မှလာဖို့တဲ့ ญาติพญาอี้อ่ะคณะคณะท่าท่าโอ้เรคุณน่ะญาติพญาอี้เนาะญาติพญาอี้อ่ะคณะคณะပြောเรเฮ้ท้ายနိုင်ငံတော်ရောက်နေတဲ့ဘုရားဘာသာမြန်မာနိုင်ငံသူမြန်မာနိုင်ငံသားတို့ငါပြဖျားကိုနောက်မှလာဘူးသမှွယ်မင်းတို့တရွေရင်ရင်နဲ့အသိန်းနှလုံးသားတဲ့ဘဝထဲမှာတကယ်ရှိနေတဲ့ဖျားနှစ်စုကိုအရင်ဘူးဘာနှစ်စုလဲဖျားနှစ်စုပါဗျာဘုရားနဲ့တတိုင်းနဲ့ထားတာတခြားလားအဖေနဲ့မိလား เจซุเตยตีบ่รู้เลยเนาะครับเตชูก็ปริไทยดีอลุ่งนี่อลุ่งနိုင်น่ะอภิเษกไม่ใส่อภิเษกไม่ใส่งาสอนซะลูกနိုင်ငံจะต้ายอีโหดีနိုင်ငံโหยောက်ล่ะลูกงาลุ่งနိုင်น่ะลูกเทียนไล่ตาก้วยดาใบแม้ปริไทยดี
อะเมนะอะเมนุกาตาดุกะเนนตองเยคะลีโมมาโนงกองตวาปิโซยุยันซองชองมะเปเกโมโซยิดีฉีเวเกงกาดีอะติเนยะเรปิโซมะลาโซยิมะเรนะยิดีอะลุเตลุไนบะมะลาครับทุกข์เจซุมีพระเจ้าดังนั้นเราจะชาพะยะเรนองมาพุทธะมาโกอะเวโกอะเมไอ้มาชิเนเรพะยะนะซุโกปะริตัยอะเยซองมาลุบาผู้อะเมนอ โซไลมีบาชิโกมะเอตุมีบาชิโกมะเอตุคุยไอ้ชินเนตุคุยไอ้ชินเนตุเนเนลีย้ายกวายขึ้นลงนายเนตริสันก็อเนกซงโซรเนเนลีย้ายกวายนาจายะเนเนลีจั่นกวายขึ้นลงไปอะมันเดเรก็รอตินซาจินลุงลงอเนกซงคุยเนไนไล่ย่าล่ะโซไลบามีบาชิโกมะเอตุ เฮ้ยไอ้ชินเนตุเฮ้ยไอ้ชินเนตุมิบาชิโกไอ้ปาเมียมิบาชิโกไอ้ปาเมียไอ้เนี่ยนี่ก็ไอ้เกล่ามาไอ้เกล่ามามีรอบมาไม่เลยตัวรู้เลยออกมาตีบาเรกล้วยดีกันนี่ก็สั่นแล้วดีกันเนี่ยเอาไว้เปลี่ยนไอ้อย่างโลกเพียงกองบ่กองบ่กองอะไรชะรอบไปส่วนพระเตียตังกาชิโกบ่รู้ล่ะไม่รู้ล่ะ เนี่ยเตียนตังไงละน้องมันชิโกผู้เมียโอติมีวิโซยเนี่ยตัวเยจีซุเซนวิบาวิบาวิบาเอวิบาเสียสุแล้วมันน่ะวิบาน่ะป้าสุแล้วมันน้องมันน้องล่ะใช่ครับเสียสุน่ะน้องมันด้วยอ่ะเนาะองค์บาสริยะมีเนี่ยบาละอูเสียอภิเบซวะ การีทาวีดีโลเยตินเนลองเลดีโลปาวอีวีซีดีโลพัดโลดุสยาสยามาวีตินเบเกเรเอรีตินเบเกเรสยาสยามาวีกดุติยะสยาหุล่ะเอกรามาสยากรเวซุพี่รอแพเนงามาหุบบ่กูบังก็มาหุบบ่ญมะเนงามาပြောတာပါဒီလိုပဲဘုန်းကြီးဆိုတာလည်းအတင်းပတ်တော့ပါတော့ပဲညီမပြီးရောက်တော့ထိုင်းနေတော့ပါပေါ့ထိုင်းရောက်တော့ပဲတင်းတော့လဲ เออเสียกระโวยซุพี่รอลงจักตั้วจักไก่ยะปูโซจักชิโกจักติ่มเมงลาชื่อดาตลอดเอริเสียกระโวยกูอจ้องปิ๊บพี่รอมิปะฤเนกะลันตันซันสัญญบัตติลงพี่รอลงในเปกโกฤญาณก็ชื่อดาไม่ชื่อดาชื่อดาครับปะราหิตังปะราหิตังซุพี่รออะญะอะจูฤเตโกเมจังเมเมกูโกอัตตะเปบวะเปชวยเนเปตุยเนเปโลมวยเกเรจุยเกเร อภิเนอเมอตวจารอบามามะลุปีนายเยปริตัยปาภิญญาจุมะนะภูมะนะภูบาภวายาจุมะนะภูมะนะภูยะนะเมเปลี่ยนเปาะมะนะภูลุภิญญาจุมะนะภูอะกูเปียวหนีได้สกาฤเตยาฤบาภิญญาจุณ่อองหนีโกมะนะภูณ่อองหนีโกโหราฤญาตวาโลไม่มีบ่าวล่ะ ญาติญาติเตยาวินิโซยอภิโกชิโกอมิโกชิโกเอกัยวินลุโกวาลุโลกาลุโกลุธานาโตอภิโตอภิมะชีโรโลโอวาตะตองเปโลเปียงโลโอวาตะวาเปียงชีตวาจะวินิโซยพุทธังตระณังกิสังมะลิลันนาเฮสัสสยาเยปุโซวาระปัตตะวาระยะมะจาวาระคลีริเลสอบชอบปิวายิเลสอบชอบ ဗုဒ္ဓံသရဏံဂိဇာမိတံသရဏံဂိဇာမိဗျာသမီးတို့သရဏဂုံသုံးပါးစီကံကိုယ်ပဲဆောက်ပြီးပါ၏ဗျာဤကုသိုလ်ကောင်းမှုတွေသည်ဘဝတတော်ပဲလောသွားပြောင်းသွားခြင်းဖြင့်အဖေရောက်ရာအယက်ဘုံဘဝကအမြတ်အမြတ်ယူတော်မူပါအမေရောက်ရာအယက်ဘုံဘဝကအမြတ်အမြတ်ယူတော်မူပါလို့ပြည့်စုံအမြတ်ပေးလို့ရလားမရလား เวรเมมะเมสังยะสีมะมวยกันไทเสนาวซงะลุญญะเวยล้วยย่อจิไอ้กระโดดเนี่ยลุญญะเวยล้วยเปลี่ยนเดียวลุญญะเวยเฮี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 ยเฮ
ဖျားတန်တနာမှာစွန့်တဲ့ကြောင့်စေမြေစီလေးပါးစဉ်လူနေတဲ့ကုသိုလ်ရဲ့တာဟုတန်တန်ရှိတဲ့အမေရဲ့အမိတို့တန်တန်ရှိတဲ့အဖေရဲ့အဲ့ဒီကုသိုလ်လေးကိုဘဝတတော်ပဲလုံးသွားတဲ့အဖေအမြအမြယူတော်မူပါအမေအမြအမြယူတော်မူပါလို့
ตาริตะมีรีกะเอตะโลอติตะสวนเนี่ยอะญะเปยตะมะลองกะวิบัติเปรตัยโมณีมาลาปิ้งเปียวนี่มาลาโสมะนี่มาครับเอตะละมะบะกะเนี่ยเปรโมเมโรติมาเนี่ยไดตะวาโลกองลุฑานะจังเนี่ยตะตะมีรีกะตะริเมยะโรโกบะกุโดลุบๆอะเผโกเลอะญะมะเปวอะเมโกเลอะญะมะเปวโมณีเจนตะโลณีตวาเจนตะโลตวาเยถาจังเลยสุยิงตะมะลองยอกนี่เลอะเวเนอะเมกะอ๋อ อารมณ์เวรลุบาลุงกาลุบาลุเพียงเนี่ยยะดินเนี่ยเนี่ยตันเวตมีเรงาโรก็เมโลนี่เลยกวยลุสิ่งมะก้องสวาเนี่ยตันตระคีใส่หยอมมาบ่ตะบ่บ่เด้ออ๋อถ้าอย่างเรากุตระกุตระเลยเนี่ยวิมนติสานาดีดีมนุษย์ก็กุตระอกุตระธรรมอธรรมก็ตีมะลุบวะอย่าจุ่นัดเด้ลุจิอย่าจุ่นัดตระเอริกุตุอกุตุฤตีดาดี อาลองกะน้าเลยท่าดาพะย้าเยเจซูเด้บายเยเจซูพะย้าเยเจซูมาไล่บาพะย้าศีลเนาะพะย้าศีลเนาะอภัยบ่ละยินพะย้าศีลเนาะอภัยบ่ละยินยุโรอะเมียสิกก้องท่าแลสิกก้องท่าอีกะกุโตอะกุโตอะกุโตอะกุโตบงบวะอะกุโตมติยะอะญาละอะเปตฤ ญาณရှင်ဘုရားမြတ်တာဤဘုံဤလူဘုံလောကလူဘဝမှာဤလောကဤဘုံဖြစ်ရှင်ဘုရားမြတ်တာဖွင့်မလာခဲ့ဘူးဆိုရင်တို့တွေကုသိုလ်အကုသိုလ်ဓမ္မအဓမ္မအကောင်းအဆုအကြောင်းအကျိုးသိပါမလားသိပါဘုရားတရားဝေလောကောင်မှာသိပါမလားသိပါဘုရားဘုံဉာဏ်နာရှိဖို့ဥစ္စာဘုံရဲ့ဥဒ္ဒယမှာသိပါမလားသိပါဘုရားဆိုလိုက်ဘုရားရှင်တော် ဘောရွေဘောညုံပြဘောညုံပြမြတ်ဓမ္မကြောင့်မြတ်ဓမ္မကြောင့်ဤသာကုသိုလ်အကုသိုလ်ဟုဘောဘောဘောဘဝတိကျာယာတိကျာယာညာလာကျေးဇူးတွေကုသိုလ်ကုသိုလ်ဓမ္မအဓမ္မဘုရားသိပြီးတော့ကုသိုလ်ဆိုတာကောင်းတဲ့အကျိုးကိုပြီးတော့ဘဝတန်ត្រာကိုလည်းကောင်းစေတယ်နောက်ဆုံးနိဗ္ဗာန်တိရောက်စေတယ် အာဂုဏသောရာပူရင်အာဂုဏသောရာဒီဘဝကိုလည်းဆင်းရဲစေတယ်နောက်ဘဝကိုလည်းဆင်းရဲစေတယ်ဘဝသန္တရာအဆက်ဆက်မှလည်းဆင်းရဲစေပြီးတော့နောက်ဆုံးငရဲ့ပြိဿံပြိတ္တအတုရေကေလို့ခေါ်တဲ့အပေပနဗုံလေးလေးဘုံနဲ့အပိန်ငရဲကိုရောက်စေတယ်လို့သိတာပြိတ္တရဲ့တခြားကျေးဇူးလားဘုရားကျေးဇူးလားဘုရားကျေးဇူးပါဘုရားကျေးဇူးဆိုတာမှန်မြန်မှန်သောညာလည်းပဲပြိတ္တရဲ့ဒုဗုံမွေးရဲ့အပိန်နဲ့အမိကဒါက
ဒီနေ့ရင်တို့တရွေပြိတ္တိဖယံကျေးဇူးတရားကျေးဇူးသံဃာကျေးဇူးတိပါမလားမရပါဘူးဗျာဒါဆိုရင်ခြုံပြောမယ်ဗျာဒီကနေ့ကုသိုလ်လုပ်ခြင်းစိတ်ဖြစ်တာမိဘကျေးဇူးဟုတ်လားအဖေဒီကုသိုလ်လုပ်တာကိုတို့ငယ်စဉ်တည်းကမြင်တဲ့တွေ့တဲ့ကြုံခဲ့ကြတယ်မဟုတ်လားအတူတွေယူခဲ့လားမယူခဲ့လား အမေကတော့ဘုရားကြောင်းကသွားဆွန်ရိုက်ဖို့ဒီလိုတရားဝဲသွားရင်သမီးဘခုံးပေါ်မှာတပတ်ကလေးမြမယုသမီးဗုဒ္ဓဘာသာယုသမီးဆိုတာယဉ်ယဉ်ကျေးကျေးသိသိမွေ့မွေ့ယောဂီလေးတော်၎င်းမြမယဉ်ကျေးမှုထုံးလန်းစင်လာအရာသမိန်လေးတော်၎င်းဝဲသွားလို့ပခုံးပေါ်တပတ်လေးပြင်သွားရတယ်ဆိုတာဘေကျန်းကံမှာမှမပါတော့လဲပဲကျေးဇူးရှင်အမေကဒီပုံကြီးပြီးခဲ့တာဟုတ်လားမှန်ပါဗျာဘေတက်ကတူကမှ ရတော့ကတော့မှမြားနော်တရားဝဲသွားရင်ဘခုံးပေါ်တပတ်တင်ရမယ်လို့ပြတ်ထန်းစာရဲပါရဲ့ပါပါဘုရားအမောက္ခတို့အမေကသင်ပြလိုက်တာလေညီတော်တွေကြိုက်တဲ့နေရာကိုကြိုက်တဲ့အင်းကြီးဝင်ပြီးတော့သွားခြင်းသွားတခြားမွဲလန်းတမဲဝဲကိုစက္ကန့်တို့ရေပေါင်းပြီးတို့ရေနဲ့သွားခြင်းသွားစီဩတဲ့ဘာသာရေးအခန်းနဲ့တရားဝဲကြောင့်ခံမရလို့ယဉ်ယဉ်ကျေးကျေးသိသိမွဲ့မွဲ့ ทำไมก็เลยยินยินจริงๆเวรลงบ่พะยาจอมกันสิริบรรโลก็ตัดยะเดลงตู้เยบวชตะตะโตอดิกปองหมอกขะอเมริกาตื่นไปล่ะไม่ตื่นไปล่ะไม่ตื่นไปครับตะเกตุ้ยยินตะเกปอเรเนาะครับตําบ่ชื่อเลยโซดาบาติมาตําบ่ติมาซาเลยบาลุเดตองช่องเดตําบ่ติมาบาลุเดตองช่องครับเดเนี่ยเปียนจอมกันสิริบรรโลตวาเรกะญะมะยินจริงผู้ ဘုရားဘာသာထုံးလန်းစင်လာရရင်ရင်ချင်းချင်းသိနေမွေမွေဘာသာရင်းနဲ့အညီသွားနေတာအမိရဲ့မျိုးယိုးကုန်ကိုထိနေတာဟုတ်လားမှန်ပါဘူးဘုရားမျိုးယိုးကိုမရှိ
Abi Jesus ni, abi Jesus ni, doa mah, jitu lu kau bang lah. Kau mah. Kenyam abi on ni, nausanya time yo o. Jesus nyala mah nyala. Kayak lo, abi Jesus ni, tiye, abi yang jurna. Kau mah lah. Piyaya Jesus ni, ayah Jesus tengah ayah Jesus kudo aku tu dema adama aku tibio lupa lalu roga sosoga piore tiyan naro padu. Ya adik dore kwe isi ya Lai nama orang bila ni Pare Ya Sika ni baik-baik di makinnya no Yang nunggu ada makin ikat awa si deh Kunai kwe roma Apa? Saya naik kwe roma Tema roma no? Tema roma ba? Roma tema ni o Madaka ibu na ulu wa kope oma Nanya leho wa oma Hau lah Kebreda ini nyanyian tu kali Yo jara po Karungan dan magarika dan wasi Aku ke dan magarika dan itu Laddan Mahonan Mahodan Kerana dia ayah itu Kamu orang asin di jibu ni Jibu dia lambu dia di badi yang hong nanti Tapi mati ni asu ya ini Ada yang hong lukau nanti Dekai ulah gua kamu mati orang Cepat secha tau Zonu mabahu di mana Secha tu lah zonu ni mui ma Secha mabahu Hola Kalau secha no secha no Dekai badi yang hong nanti Ina oga na so nebi ma baho ma mati Aku leh ho nira baho ma mati Baho ma wati jahe la Ero eri dama gari gaga lada ma ho nira duga cete ya Pade ya Cete ya sudah teko ko ore cem babu no Duga cete ya dora Cete ya sudah ko jim nami ya Saji na gaudi ya Cete ya pade ya Eri cete ya ware kuro ga Bapa boleh sura ma bada Bada sari kutu Pate ya ho จ้างหลับหลับหลับหามาอีแม่ยูมาจีจ้อยจ้อยเย่เย่บามาอีเล่บาบิโลตีตัวตาจีบาบิตาจีก็สมามาชินะมือเอ๋ยเอ๋ยสมอสมาดิดิเลี้ยวตาจีบาบิเนี่ยเนี่ยเนี่ยมาอะไรมาดิอันเดียมาตั้งเลยบาบิบาบิ โอ้งานเลยงานเลยมวยกันกินงานตางานงานตาเนี่ยเอาไปเลยแต่จีก็ว่าเย็นเนี่ยเด็กเว้ยเอ็งเองก็งานเลยส่งชิลล์ที่เราอยู่งานบ้านเบียบีอากูยามาชิลล์มุสบินอัลบราซารีเซย์เบียบานาปูรามูริมิอาลุยจีเรมาลุลเลยบิดอวดดอมมากันนายเบเน่เพื่อนเดย์น้าวส่งอากูยางานเบเน่งานเบงานมองเลยชิลล์อยู่อันยูยามเอ็งเว้ยส่งอยู่อันยังไงตัวเลยตัวมีบ้านน้าบ้านเลย Maungsi deh kogu nega, pati lo diwa. Apa lo diwa? Bilau biro, ayu biro, diwa deh. Ola, era berada ini berasari berasari, jauh kau deh kau ya, udah nak dia berasari jauh kau mau deh tu jauh. Sis masa dah, kau ambil jenis lo diro. Ola, era ini zaman ni kaga berasari jauh kau lah. Hora benya matuga amir jine kuni sagu cek biro hora. Karamaru brazariya yogyan nama bare. Brazari yogyan nama bare. Bare bare. Uda kare. Bare. Malam ini kita try itu dia. Itu dia mari. Tapi itu mak. Uda mak uda. Mungkin dia bau. Kalau tu tu homa kuda dia. Tapi dia tak boleh. Elu kira. Kalau Elo, berasal ini yang jangan nama baru. Kuda ka bagi roti. Cecia biar kuda ka bagi roti. Elo kuda ka mulai roti ni agama. Eri cecia yang home ramah kiri kaka. Ya ramah ro kuda ka mulai tua bagi dia. Kuda ka mulai tua ro bagi tua kene lo mulai tua. Tujuh hari agama ka. Tiga hari dia lo beri jaga cia ma. Eh, dalam tiga malam banyak lomba dengan jira najama. Eh, di dalam kiri kaga. Eh, dalam tiga malam najaro si seriamu. Kau dijaga. Tapi lomba ini lebih dia we mana kiri kaga mulai jaga. Karena maru kuda tak mulai babi dia mulai lo babi terlelu miro. Esinga dalam dia kaga tapi dia zengin zengin jadi apa? Apa? Mulai nama dia mulai kuda tak terjun. Era dalam kerja kita, mau buang cerita macam ni, dalam mau.
เจ็ดท่าเรศาเรมาสังเกตบาล่ะอัตตะตะคาเรตั้นตีตัวละงาเจ็ดเรศากะทีละกะมาถ่าพี่ละบ่ผิดเนี่ยกูจะสิทธิ์ตัดดีละญะลงเนี่ยกองเนี่ยอุ้งหนองเนี่ยไม่อยากดีกูดาตะไม่ดีดีกูสังเกตผิดนี่รอชื่อเสร็จบ่ฮู้มาไม่ดีเอาล่ะเอ้อดาเนี่ยบริไดเอริเจริยะบ่พอเรธรรมกริราโกรอกะนอกจองเปลี่ยนโหลกูดาตะหุนะกะกะไก่ โอ้ดะมูกะนะกะไก่ไก่เอ้อถ้ามีเรื่องการจะรอเลยโหดะกะมาเตียเท่ากับไม่ช่อซังเนี่ยลงไปถ้ามีเรื่องเปลี่ยนแปลงกูดะกะหวยต้องกะไก่ไปลงมาตีกูเหมือนว่าเสียหอเนี่ยเตียต้องมาไก่เนี่ยเตียเลยพี่รอกูดาตะรอมวยบรรณาการไก่มาเตียเอ้อล่ะจองมาโหลปริเสธเตียชื่อเอามาลงจักมาดิเอาล่ะเตียต้องเอาอยู่เตียไม่ต้องไปดาโหมาเรื่องคุณน่ะเนี่ยเปลี่ยนมาจ้ะเหรอ เกตัสยะสนุบ่เป้ทีมาบ่ติจะนี่ล่ะเนาะเตียนาโพเตียนาโพนี่เตียนาท่องตะกาเนี่ยก็ติจะเอ้อเตียนาโรปริไตยบาโตเตียอติโตเตียอติโตတော့บาดิสิเตียนาสิบาเลยซุงๆอ่ะเตียนาเปิ้นลายเหยหอดิปะคงบ่มาตะบะกะดิเตลุยินยินจี้จี้ลายะเมซุราตะชาล่ะอติเตียนาล่ะอติเตียนาครับบ่ป่าวล่ะ ทุนยันตังกาชิโกเดจีเดปกโกเรชีมังกรุกรวาทาบิรอยุติมิตันสัสสะอกุตันอกุอุลิดาอุลิอังเกเดอังเกอินุยตะบาลีเดเทกโกบิโนหุล่ะซอซอกะกุลาวุโจโซโบโลยิงโกตุกะทุเรเนเรทุเทนบิรอเดหุล่ะติชาสงสัมมะปุญญะสิจีมา อุตตะอัตตะจีนี่တော့ไทกรอมแบบอดีตเนาะหุล่ะอะกูตะเลเอบาเลอังเกบาเลอังเกเออุลิดันอุลิอกุดันสัสสันยีดิมาปริเสธยีจีล่ะไม่จริงล่ะจริงครับครับแต่อย่างนั้นโหลปริเสธยีโลกะมาอติเตียชื่อได้ปุพพะเบเนียยอกๆนี่ตัดเนี่ยอติเตียชื่ออติเตียชื่อบาลงตัดเด ดีแต่ไถแต่ไม่ลงแต่ไก่แต่เปียวแต่เสือแต่สัสสันอีอสินจีเอ้อแล้วอติเตียชื่อได้ปกโกนี่ก็ดาละกุตุโซยิงบะโลเนียนยุ่มมาเลยจิ๊บๆตุยะอ๋อลงดาละอาวุโตมันติยิงบะโลลุงยุกะเวไข่ไข่ตุไม่ยะยะอ๋อบะลงชาวเลยตะชาละอติเตียชื่อล่ะอติเตียชื่อว่าเบิกล่ะเตียอติกะล่ะเตียอติกะเบิกยะเตียนาจีก็ยะเลยเบิกยะ เออเตียนาเจียนเจียนติโตเตียนติโตโลอติเตียนติชื่อโลลุวะลุโลกะกุตุอกุตุธรรมอะธรรมติโลลุปิญญาโจณัตอ๋อเนเรปกโกริกะอเนตัตโตมะเนียโลติยาเดอะคาอติเมตตะเรบาเมตตะเมตตะครับอติเมตตะเดโซราปริไตยเอโกงคันเนมาเสียวบ้องหยอกยาสวาเนครูโกฉิดพี่โลยินยินตัตตะอัตถะทั่วทวาระโกอติเมตชิมะพออูหุล่ะ ลูกว่าลูกเราก็ยรณาทั้งมาเจตสุติวิมาเจตสุติพี่รอธรรมอธรรมกุตุอกุตุจันนะควัญเส็จญาลุเตนน่ะลุตวาได้ปกโกก็ตาเลยปริเสธบาเนี่ยตาอติเนี่ยตาอติเนี่ยยตันตระบวชก้าวมาสิโลดุสุก้าวนี่เสียลุเตล่ะลุบ่ครับอเยจี้ดาติอนิตัพพุอติเนี่ยชื่อยบาตอกนี่อนิตัพพุบาชื่อโก อันนี้เนี่ยชีวะด้วยบาชีวะเลยหลุดดิเตียเตียที่มีชีวะดุญญาญาณบาบาลีญาญาณนามเลยเตียญาณนามครับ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 
ตุราเวมตุราเวชินิโตเลเวบวรเวฌานาโตเลเวตุชวยชีเวเมกุชวยชีเยมาชิเมตุงวยเรฌานาเวเมกุมังวยเรชีเยมาชิเมบาริเวฌานานิเวสิตุมามีบาชิตะโลงามาเลตุอาโลบวรอัจฉินิเรมตุเวเมตุวีราตะคุกะโรตุอาโลมาบาชิเมจีซูติตะโพโลลามะโลลา ดังนั้นเองปริตัยดีกรณีญาติด้วยอสงกัมมะนิพพานตะไลมะกองล่ะครับมาครับหมอลีโหราณะแท้ไปแล้วก็ไอ้มาแข่งกันแล้วดิหุล่ะแกไดยอมโลปริตัยเตียนะมะลีเปลี่ยนเดียวเตียนะครับเจเจเนี่ยชินๆเปียวเตียนะครับครับ
lupa ya jo, nak omi mana? No, alam negara mana yang kita semua ni pun mana mana? Wahai itu siwa shalu, tanya mahu tuh lari, cing marah mah, payah mami le, bokori, tiap mami le, bokori, tengah mami le, bokori, rana tomba ni, bima saya ye, jisu mami ye, beli ya, jauh jauh, asing kita le, kau balik. กันกองจีนอ่ะกันกองจีนยังกองกันด้วยลูกหลานเราจ้ะเอลี่กองกันสุราดีแต่ชาลังกุดูละอากุดูละกุดูดีกองเนี่ยกันด้วยวิสีเลยแต่ชาแต่ชาเดียมันนั่นดีว่าบลูกกุมยูมาคุยมาบีอะไรอย่างเงี้ยรู้เปล่าล่ะเพราะกันกองจีนยังกูเรียนลูกอยู่ยายตัววิสีอัตมาต้องรู้ใช่ไหมฮะวิโรกันยิสุนีรู้กันกองนาลีวิบากพยาสุย คุณยี่ก็มาพินัยมาเลยผู้ดูพิวเวกพินัยแล้วมาพินัยนะเอาล่ะสุดท้ายการออกมาดีวิธานสุริกาชิมยาดีวิโรกันสุนิโรกันเน่งนิโรกันยี่จิโรกันน้องยี่โรสุรอดีเซียร์ตั้งอารมณ์ดีกว่าแต่ฉันยี่วันนั้นล่ะผู้ดูพิวเวกยี่วันนั้นล่ะผู้ดูพิวเวกยี่วันนั้นล่ะแล้วเราบอกว่ามาเยจิโดนัมเบอร์ที่ติดแต่ฉันหาผู้ดูล่ะผู้ดูว่าเปล่าแล้วยังยาวอยู่อาวุโสส่วนยี่บ้าเจ้าเนี่ยมาแล้วเนี่ยสิ่งกูบอลูกองท่า สิ่งมาเก่าเนี่ยเดี๋ยวอะไรสิ่งมาเก่าสิ่งเดียวบางมาเก่าสิ่งมาเก่าเนี่ยเดี๋ยวดูแลสิ่งมาเก่าบ้านเนี่ยเดี๋ยวชีวิตวันดูแลสิ่งมาเก่าบ้านเนี่ยเดี๋ยวว่าเรามาบินดูแลไหมสิ่งมาเก่าบ้านเนี่ยสิ่งเก่าเย่สิ่งมาเก่าหูสิ่งมาเก่าเย่มันดีแต่ดอกบุมันดีแต่เย่สิ่งเด็ดเย่นวลลายเลยสิ่งเย่นวลลายเย่ผู้ดูเพี้ยละผู้ดูเพี้ยละผู้ดูเพี้ยละผลิตดีกว่าเนี่ยเฮ้ยสมาราชาลานายก็ รู้เลยคนไหนเลี้ยงใส่ไปเลยเป็นอาวุธสิ่งเดียวเลยสิ่งเก่าเย่อาวุธตัวเดียวมาเดียวไอ้ยามรู้สิ่งกูชอบองค์ท้าปลุกองค์ท้ามาเก่าสิเนี่ยมีนาดูจังเนี่ยมีนาดูจังเนี่ยเลเวลุงวิ่งจังเนี่ยเลเวลสรุปสิ่งเก่าเด็ดตัวฮะน้องแต่ช่วยกันที่นั่งบอกมาสิ่งเก่าเย่ตุลาชอบมาเป็นมาหูตุมาดูชอบมาชอบกูเก่าเย่กูเนี่ยตัวเย่กูเนี่ยตัวเย่กูอาวุธตัวเดียวเย่กูอาวุธตัวเดียวเย่ ตู้ขยันมาละตู้ขยันมาตู้บอกกูก็เสกกองมีรามันนี่ตันนี่อะไรกันตู้ก็ที่จะมาตีแบบที่จะเล่นตีแบบที่จะมาเล่นตีถ้าพี่แม่เปรตตีกูยังเสกอยู่ยันนวลลุ่นนี่ลำเดียวละไม่ไปเลยอะอะไรมาสั่งยังไงว่าอะไรมาตัวไหนไอ้เล่นไปไหนแล้วเป็นยังไงพี่แม่เนี่ยแต่ยังรู้กูว่าไอ้รู้มันอยู่ตู้บ้าเราตู้ครอเนี่ยเอาละแต่ยังรู้เปรตตีเสกกูชอบทำละก็ทำละ ไปยังเหลือสุไลบาอาโกโตมิยาชองชาเพควาอาโกโตมิยาชองชาเพควาคำโมอันมิยาความมิยาจาวาคำโมอันมิยาความมิยาจาวามิมิเซียนผิวเวสีวามิมิเซียนผิวเวสีวาอิโตมาพยานยงจาราอิโตมาพยานยงจาราอัตุรุสุยยังมาละสุไลยาอู อากุตุมยาชองชาเพควากามุอันยาความยาจาวามิมิเซียนผิวเวสีวาอิโตมาพยาญจาราอากุตุมยาชองชาเพควากามุอันยาความยาจาวามิมิเซียนผิวเวสีวาอิโตมา อิตาจัมโลอาลุติอันยามเปรตดาบังตุรอกรนุทัยนัยนัมปังก็อิจิเซโยมิตาจุติอันยามเปรตันยิโกโมนามะมิยามานังันโตมิยามานังันดาบังตุรอกรนุพยามมิจารยาตุรอกรนุติยามมิจารแตงกาบุมมิจารเวเนมิบาสยาจิสุโกอนุติเดนนาเลจิสุติอันมิยาตัมโมโกตินิเรโกโกอปังโน ดูเมตเตเลียนาเปรตนาบ่งตัวกงโลกอดีญาดีกันดีญามาหัวใจเร่ลูกพี่ญาจุนนาเอาเนื้อลูกอามีบีเร่อีเดียดมันดีดนาอีด้วยอสุกัมบะนิกงตาบารีเอติดันตุดาบ่งดีนาตุเนดาวาดมันดีดนาอามีเนรนาเซย์ดีนาบาดูตาดูดีปานตาตาเรวดีอันนาลาจาวาเรียดกาดกามาบ่งตัวกงโล ดาวเมตเตนตุรกงอปังโลดีตุระบดีนาดานาทีลาตมารีญญาเนสเชโด
ဘုရားတရားပြန်ကိုပြီးစွာတော်မူသောဖြင့်ရှင်ဘုရောမြတ်ကြီးတဏိကအတ္တတော်၌ဒီတိတံတဆင်ခံသာဟောကြားတော်မူခဲ့ပါပေသောဣမံတော်ကဒီတဏ္ဍဘဝရလူဘဝရကျော်နောက်အောင်နေလို့အမြင်ပြီးတဲ့ဣတိယမြေဒေသနာတော်ကိုမိမယာကြီးလက်ကျဲတဲ့ဝိနာမတမောပကြနုတ်သည်ဒီတိတံတရားလောလအမြောင်းသာမြောင်းသာမိတော်အတွက်ကောင်းစွာမသိ ဟောကြပြောကြတော့မူခဲ့ပါလေပြီတော့ဝေဤမိတရားချင်းချင်းစိန်ကောင်းဝင်ကြကုန်သောအတင်ပရိသတ်ပေါင်းတော်ကောင်းတို့ကလည်းပဲဒေတိတံတရားတော်ကိုလောလောလာလာယုံသေးစွာနာယုံပူဇော်ပေးကြပါကုန်ပြီဒေရတော်သောဟောကြဓမ္မဒါနသောသောနာကြဓမ္မသဝနာပုံညာကောင်းမှုကုသိုလ်တို့ကြောင့်နတ်ဘီလူအယက်ရဲ့မြတ်အပြားပြ ပြမမညွန်းသဘေအောသောအလုံးစုံကောင်းသောသနာတိုင်းတို့ပြည်သာကမ္ဘာကဝါသာဟောရိနိုင်ငံဟောရိနေပင်ဝန်းကျင်အတွင်းမြင်ရှိကြရမြင်အမှန်မြင်အနေနဲ့များစွာတတဝအပေါင်းသောကောင်းတို့နှင့်အတူဟောရိအေးစီဆံယုံမိသားစုတရားနာပရိသတ်ပေါင်းသောကောင်းတို့တည်းတည်းသဗ္ဗရံနိမိညာညာခံသိသောကာလတိုင်းကာလတိုင်းမှာသူဖြစ်ကိုစိန်နှံပြလောအိစာဖြင့် ဘုရားမင်းကြီးကျမ်းမာချမ်းသာခြင်းရှိကြကုန်သည်ဘဝတို့ဘဝတို့မောချမသွေဖြစ်နိုင်ကြပါ